ఆవలిస్తే నోరు లాక్ అయిపోద్దని తెలుసా? నేను నమ్మను. అవును, నిజమే. పెద్దగా నోరు తెరిచి ఆవలించాలని చూసినా, పెద్దగా నోరు తెరిచి తినాలని చేసినా, అలా దవడలు 2 బాగా సాపినా మీ కింది దవడ జాయింట్ ఉండాల్సిన ప్లేస్ నుంచి సైడ్కి తప్పుకొని అక్కడ అలా లాక్ అయిపోయే అవకాశం ఉంది, ఈ వీడియోలో చూపించినట్టు. అలా లాక్ అయిపోతే తర్వాత మీరు మాట్లాడలేరు, ఏమీ తినలేరు కూడా. సో లావుగా ఉన్న ఏదైనా తినేటప్పుడు లేదా పెద్ద ఆవలింత వచ్చినప్పుడు జాగ్రత్తగా ఉండండి. ఒకవేళ ఎవరికైనా ఇలా లాక్ అయిపోతే కనుక వెంటనే ఇలా అన్లాక్ చేయండి. అన్లాక్ చేయడానికి ప్రొసీజర్ ఏంటో ఒకసారి చూడండి, లేదా దగ్గరలో ఉన్న డాక్టర్ దగ్గరికి తీసుకెళ్ళండి. సో ఈ అన్లాక్ ప్రొసీజర్ అనేది మెడికల్ ప్రొఫెషనల్స్ చేస్తేనే కరెక్ట్గా జరుగుతుంది. లేదు అనుకుంటే ఏదైనా తేడా వస్తే మొత్తానికే జాయింట్ తేడా వస్తుంది. సో మీరు కంగారు పడి ప్రయత్నించకండి. సో ఆ కింది దవడను పట్టుకొని జాగ్రత్తగా లోపల వైపు నుంచి కిందికి లాగి ఆ జాయింట్ ఉండాల్సిన ప్లేస్లో మళ్ళీ దాన్ని కూర్చోబెట్టాలి. సో అలా చేస్తే మళ్ళీ మీ నోరు యథావిధిగా పనిచేస్తుంది. ఇలా చేయొచ్చు కదా అని ఎప్పుడైనా అలా పట్టేసి ఇంటి దగ్గర ట్రై చేయకండి, మెడికల్ ప్రొఫెషనల్ దగ్గరికి వెళ్ళండి. థ్యాంక్ యూ.